Hi, this is question paper number 754, SBI PO Prelims. Shall we start now? Yes. My dear friends, before starting this paper, let me tell you. Quarantine and a padam putti adhamayin meeku. Social distancing kuda adhamayin dhanu kundnam. Manu baga chadukunu vallam. Kabatti manam padamandiki adarsanga undali. Daichesi avaru bayatiki vellavaddu. Achyavasara paristhitullo tappa bayatiki vellavaddu. Adi kuda గవర్నమెంట్ వారు తెలియజేసిన సమయంలో మాత్రమే బయటకు వెళ్ళండి. ఇది కొద్దిగా ఈ జనరేషన్లో ఇప్పుడు అలా ఇంట్లోనే ఉండడం కొంచెం కష్టం, కానీ ట్రై టు బి దేర్ అట్ హోమ్, డోంట్ కమ్ అవుట్ అండ్ గో త్రూ అవర్ రెగ్యులర్ ఎక్స్ప్లనేషన్స్. ఓకే, ప్లీజ్ బీ దేర్ అట్ హోమ్, బీ సేఫ్. ద హోమ్ ఈస్ ద సేఫెస్ట్ ప్లేస్ ఆన్ ద ఎర్త్ యాజ్ ఆఫ్ నౌ, అండ్ వీ నో దట్ కరోనా ఈస్ స్ప్రెడింగ్ ఇన్ ఏ గ్రేట్ పేస్. So that be there at home with your family. Chala jagrataga undandi, jagratalu teeskuntu undandi, anni jagratalu meeku kuda telusunnave. Daichesi etuvanti fake social media messages ni nammakandi. Follow government bulletins ni follow avandi. Em parvaledu, we will be healthy and we will meet again. Tondaralani manandaram happy ga kalustunnam, kalavabothunnam, etuvanti bhayalu pettukovaddu, but be there at home, don't come out. Thank you very much. Now question paper number 754. 754 question number 1 is about what did long ways evolved into. This is the question. What did long ways evolved into? Let us see question number 2. Newspapers published in 1604. Next 3. What were the 4 tenets satisfied by relation Eller Funerman and getting pigeon historian of a true chudam? What is a true newspaper? English newspapers published in 1665. World Association of Newspapers. London in 1666. What did renamed? What is meant by disseminating? Whoa. And what is meant by accessibility? Okay. And what is evolved ane padaniki opposite? Chudam. Very good, very good. Now. And existed. అనే పదానికి అపోజిట్. ఆల్ ద 10 4 సినానిమ్స్ అంటనిమ్స్ ఉన్నాయి, చదివేద్దాం. పీపుల్ హ్యావ్ లాంగ్ సర్క్యులేటెడ్ న్యూస్ వయా వర్డ్ ఆఫ్ మౌత్ అండ్ హ్యాస్ లాంగ్ వేస్ ఎవాల్వ్డ్ ఇన్ టు రైటింగ్ అండ్ లిటరసీ అండ్ గవర్నమెంట్స్ ప్లేడ్ లార్జర్ రోల్స్ ఇన్ పీపుల్స్ లైఫ్స్ షేరింగ్ ఇన్ఫర్మేషన్ బికేమ్ a necessity. However, disseminating news, that means circulating news and information on paper, presented significant challenges. When each copy had to be handwritten, mass distribution was impossible. Madatlo newspaper ni chetto rasi chevarata ekku mandiki paper velladam chala kashtam. When each copy had to be handwritten, mass distribution was impossible. The invention of the printing press paved the way for true newspapers. ఎప్పుడైతే ప్రింటింగ్ ప్రెస్ అనేది ఇన్వెంట్ అయిందో అది ఒక మార్గం వేసిందట దేనికి, న్యూస్ పేపర్స్ కి. ద ఫస్ట్ ట్రూ న్యూస్ పేపర్స్ అరైవ్డ్ ఆఫ్టర్ జాన్స్ గటన్బర్గ్ ఇంట్రడ్యూస్డ్ హిజ్ మోబుల్ టైప్ ప్రింటింగ్ ప్రెస్ టు ద యూరోపియన్ వరల్డ్ అరౌండ్ 1440. దో ప్రింటింగ్ ప్రెసెస్ విత్ మోబుల్ టైప్ హ్యాడ్ ఎగ్జిస్టెడ్ ఇన్ ఈస్టర్న్ ఏషియా ఫర్ అరౌండ్ 2 centuries, దే నెవర్ మేడ్ ఇట్ టు యూరోప్. ఫర్దర్ మోర్ గటన్బర్గ్స్ వెర్షన్ మేడ్ ఇట్ సిగ్నిఫికెంట్లీ ఫాస్టర్ టు మాస్ ప్రొడ్యూస్ డాక్యుమెంట్స్. By 1500, the printing press had made its way throughout Europe and was new sheets or new books were mass distributed. The first weekly newspaper was published in Germany by Johann Carolus in 1604, gurtunchukondi, called Relation Alter Funman
Genwigjin historian. The publication satisfied the four tenets of true newspapers. Okay, newspaper kondavalsina four tenets ento cheptunadu. One, accessibility by the public. Public ki andubatulo undali. Approachability. Publish at a regular interval. Edo interval regular ga daily gaani, weekly gaani, monthly. Information is current. Information new ay undali. Covers a variety of topics, different topics in cover chayali, politics, events, entertainment, sports, etc. Despite meeting the requirements for a newspaper, there is some debate as to whether the relation qualifies as the world's first newspaper since it was printed in quarto, not folio size. Quarter size lo paper undedi, folio lo ledu kaabatti dani first paper anacha. It is worth noting the World Association of Newspapers considered the relation the first true newspaper. World Association of Newspaper matram danine mottamodati newspaper ga consider chesindi. Other German newspapers followed, and in 1618 the world's first broadsheet newspaper printed in folio size was published in Amsterdam called Correntoit. Italian Dutchland, the newspaper format soon spread throughout Europe, with newspapers published in Spain, France and Sweden. The first English newspaper was published in 1665 in Oxford, England, known as the Oxford Gazette and Pilchevardhani. The newspaper moved to London in 1666 and was renamed the London Gazette ga pilchukunnaru. It is still being published today. Ippudu kuda dani publish chestune unnaru. What did language evolved into? Mataga unna word of mouth ga unna language ela evolve ayindi ante mundu mundu adu oka literacy ga adu oka writing ga evolve ayindi. Question number 2, where was the first weekly newspaper published in 1604? 1604 ekkadu chusukunte artham ayipothundi, that is Germany. Germany, that is the fourth option. Question number 3, what were the four tenets annapudu mitrama, nalugu tenets annapudu answer em avutundaya, already above avutundaya, four tenets annadu kada, nu four cheppali kada, kada 1 2 3 4 avutundi kabatti answer em avutundi, already above chadavalsina avasaram ledhu kani cheptunna. Yes, current information undali, covering vast topics undali, accessibility by the public undali, published at regular interval undali. ఇవన్నీ చదివి ఆన్సర్ చేయడం కరెక్ట్ కాదు కదా, చదవకుండా కూడా ఆన్సర్ చేయొచ్చు కదా. ఫోర్ టెనెట్స్ ఏమని ఫోర్ ఆప్షన్స్ ఇచ్చి ఫిఫ్త్ ఆప్షన్ గా ఆల్దా అబో ఇచ్చినప్పుడు ఆన్సర్ ఏమవుతుంది నాన్న? ఆల్దా అబోయే అవుతుంది. ఫోర్ టెనెట్స్ మళ్ళీ చదవాలా నువ్వు? నన్ ఆఫ్ దీస్ ఇచ్చాడా? ఇవ్వలేదుగా. నన్ ఆఫ్ దీస్ ఇవ్వలేదు. పోనీ ఒకదాంట్లోనే ఫోర్ టెనెట్స్ ఇచ్చాడా? ఇవ్వలేదుగా. ఫోర్ టెనెట్స్ ఏవి అని క్వశ్చన్ అడిగి ఫోర్ ఆప్షన్స్ ఇచ్చి ఫిఫ్త్ వన్ ఆల్దా అబో అన్నప్పుడు ఆ క్వశ్చన్ చదివేవాడు అమాయకుడే అవుతాడు. మరి ఏం చేయాలి సార్? ఫోర్ టెనెట్స్ అని ఇచ్చి ఫిఫ్త్ ఆప్షన్ ఆల్దా అబోవ్ అని అన్నప్పుడు ఖచ్చితంగా ఆన్సర్ ఏమవుతుందమ్మా? ఆల్దా అబోవే. ఎందుకంటే అక్కడ ఎవరు లేరు, నన్ ఆఫ్ దీస్ లేదు. ఎస్. క్వశ్చన్ నెంబర్ 4, వేర్ వాజ్ ద ఫస్ట్ ఇంగ్లీష్ న్యూస్ పేపర్ పబ్లిష్డ్ ఇన్ 1665? మొట్టమొదటిసారిగా ఇంగ్లీష్ పేపర్ ఎక్కడ వచ్చిందయ్యా? 1665 సంవత్సరంలో ఎక్కడయ్యా అంటే ఇంగ్లాండ్ లో వచ్చింది. దట్ ఈస్ ద థర్డ్ ఆప్షన్. క్వశ్చన్ నెంబర్ 5, విచ్ న్యూస్ పేపర్ ఈస్ కన్సిడర్డ్ as the true newspaper by the World Association of Newspaper? World Association of Newspaper, the relation, that is the relation. Now question number 6, when the newspaper moved to London in 1660s, what was it renamed? London vellaka daniki emana peru pettarandi? That is London Gazette. Antaku mundu em unde dani peru Oxford Gazette an undedi. London vellaka dani peru emaindi? London Gazette ga marindi. న్యూస్ ని డిసెమినేట్ చేయడము అంటే సర్క్యులేట్ చేయడము అని అర్థము. దట్ ఈజ్ సర్క్యులేషన్. యాక్సెసిబిలిటీ అంటే అందరికీ అందుబాటులో ఉండడము అని అర్థము. కాబట్టి యాక్సెసిబిలిటీ మీన్స్ అప్రోచబిలిటీ, థర్డ్ ఆప్షన్. అండ్ ఎవాల్వ్ అయింది, పుట్టుకొచ్చింది అని అంటున్నాడు. ఇప్పుడు దాన్ని ఆపేయాలి మనము. ఆపేయాలి అంటే ఏం వాడతామని అంటే డిమినిష్ అయింది, తగ్గిపోయింది అని అర్థం. అండ్ ఎగ్జిస్టెడ్ అంటే ఉంది అని అర్థము, సీజ్ అంటే లేదు అని అర్థము. కాబట్టి మన ఆన్సర్ సీజ్. క్వశ్చన్ నెంబర్ 11, సార్ ఈ క్వశ్చన్ లో టు రీడ్ నైపాల్ అనేది ఒక పెద్ద స్టేట్మెంట్ ఇచ్చినాడు.
ఇచ్చిన దాంట్లో కనుక ఎర్రర్ ఉన్నట్లయితే దాన్ని మళ్ళా కింద కరెక్ట్ వన్ కూడా వాడే ఇచ్చాడు. అంటే ఇప్పుడు నేను చదువుతున్నాను చూడండి, టు రీడ్ నైపాల్, టు లిజన్ టు హిమ్, టు ఫాలో హిజ్ లైఫ్ స్టోరీ, ఇది కరెక్టా? టు రీడ్ నైపాల్, టు లిజన్ టు హిమ్, టు ఫాలో ఇట్స్ లైఫ్ స్టోరీ కరెక్టా? ఇది ఇట్స్ కరెక్టా, హిజ్ కరెక్టా అని వాడు అడుగుతున్నాడు. అలాగే ప్రతి పార్ట్కి 3 పార్ట్స్ ఇక్కడ ఇచ్చినాడు, 3 పార్ట్స్ అక్కడ ఇచ్చినాడు, చెక్ చేయాలి. ఒకవేళ 1 కరెక్ట్ అనుకుంటే నేను ఆన్సర్ 1, 2 కరెక్ట్ అనుకుంటే 2, 3 కరెక్ట్ అనుకుంటే 3, లేదు 1 and 3 అనుకుంటే 1 and 3. అలా మనం చెక్ చేసుకుందాం. ఫస్ట్ వన్ క్వశ్చన్ నెంబర్ 11. ఎస్, టు రీడ్ నైపాల్, టు లిజన్ టు హిమ్ అన్నాక హిజ్ లైఫ్ స్టోరీ కరెక్ట్ అండి, ఇట్స్ ఎందుకు అవుతుంది? ఇక్కడ ఇచ్చింది కరెక్ట్గా ఉంది, నో, 1 ఆన్సర్లోకి రాదు. వాజ్ టు బీ పర్పెచువల్ నడ్జ్డ్ అన్నాడు. దీనికి రూల్ మనకు తెలుసు, హెల్పింగ్ వెర్బ్ వచ్చి మెయిన్ వెర్బ్ వచ్చినప్పుడు మధ్యలో ఎవరుండాలి? యాడ్వర్బ్ ఉండాలి. చూడండి ఇప్పుడు బి అన్నారు మీరు, నడ్జ్డ్ అన్నారు మీరు, బి అన్నారు మీరు, నడ్జ్డ్ అన్నారు మీరు. బి నడ్జ్డ్ అనేటువంటి వెర్బ్ వచ్చినప్పుడు మధ్యలో ఉన్న పెర్పెచువల్ కరెక్ట్ కాదు, అదేమవ్వాలి? పెర్పెచువల్లీ అవ్వాలి. ఎక్కడుంది పెర్పెచువల్లీ? సెకండ్ ఆప్షన్, అంటే సెకండ్ వన్ మనం ఆన్సర్గా తీసుకోవచ్చు. ఇప్పుడు థర్డ్ వన్ చూద్దాం. యాక్చువల్గా థర్డ్ వన్ చూడక్కల, ఎందుకని 2 and 3 అనే ఆప్షన్ లేదు. కానీ చూద్దాం, హిజ్ సబ్జెక్ట్ మ్యాటర్ అండ్ వన్స్ ఓన్ వ్యూ ఆఫ్ ద వరల్డ్ బట్ ఆల్సో హిజ్ సబ్జెక్ట్ మ్యాటర్ టు రీడ్ నైపాల్, టు లిజన్ టు హిమ్, టు ఫాలో హిజ్ లైఫ్ స్టోరీ, వాజ్ టు బి పర్పెచువల్లీ నడ్జ్డ్ టు రీఅసెస్ నాట్ జస్ట్ హిమ్ బట్ ఆల్సో హిజ్ సబ్జెక్ట్ మ్యాటర్ అండ్ వన్స్ ఓన్ వ్యూ ఆఫ్ ద వరల్డ్. రిమైనింగ్ అంతా కరెక్ట్ గానే ఉంది. ఎర్రర్ కేవలం ఎక్కడుందా అంటే బి పర్పెచువల్లీ నడ్జ్డ్, అది కరెక్ట్ కాబట్టి మన ఆప్షన్ నెంబర్ 4 కరెక్ట్ అవుతుంది. సో దట్ దిస్ ఇస్ ద వే. ఇప్పుడు సెకండ్ బిట్ మీరు ట్రై చేయగలరని అనుకుంటున్నా. వెదర్ ద ఛాలెంజ్, వెదర్ ద చేంజెస్ అడాప్టెడ్ టు అన్నాడు, అడాప్టెడ్ టు కాదు, అడాప్టెడ్ బై అని అనాలి. కాబట్టి కింద ఏముందో చూద్దామా. వెదర్, వెదర్ ద చేంజెస్ అడాప్టెడ్ టు కాదు, అడాప్టెడ్ బై అని అనాలి. కావున ఫస్ట్ వన్ లో ఎర్రర్ కనబడుతోంది. ఫస్ట్ వన్ లో ఎర్రర్ కనిపించినప్పుడు ఒక్కసారి ఆప్షన్ లోకి రండి. వెదర్ ద చేంజెస్ అడాప్టెడ్ బై, దిస్ ఈజ్ కరెక్ట్. సో 1 కరెక్ట్ అయినప్పుడు వీటిని తీసుకోలేం. 3లోనైనా మిస్టేక్ ఉండాలి, 2లోనైనా మిస్టేక్ ఉండాలి. చూద్దాం, ఏ న్యూ కాన్స్టిట్యూషన్ ఫర్ ద బీసీసీఐ డిఫర్ ఇన్ సిగ్నిఫికెంట్ వేస్ ఫ్రమ్ వాట్ వాజ్ ప్రపోజ్డ్ బై ద లోధా కమిటీ. విల్ బీ ఏ మ్యాటర్స్ కాదు, మ్యాటర్ అంటే ఇప్పుడు ఎక్కడెక్కడ ఎర్రర్ ఉన్నాయా అంటే ఫస్ట్ వన్ లో ఎర్రర్ కనపడుతోంది, థర్డ్ వన్ లో ఎర్రర్ కనపడుతోంది. కాబట్టి మన ఆన్సర్ ఎవరయ్యా అంటే 1 and 3, దట్ ఈజ్ సెకండ్ ఆప్షన్. మళ్ళా అడాప్టెడ్ 2 కాదు, అడాప్టెడ్ బై కరెక్ట్, ఏ మ్యాటర్స్ కాదు, ఏ మ్యాటర్ కరెక్ట్. సో దట్ 1 and 3లో ఎర్రర్ కనిపిస్తూ ఉంది, కరెక్షన్ కూడా కరెక్ట్ గానే ఉంది. నా 13th వన్ లోకి వెళ్దాం మనం. అరిస్టాటిల్ బిలీవ్డ్ దట్ ద బెస్ట్ వే, అదే కరెక్ట్ అమ్మా, బెస్ట్ వే టు అండర్స్టాండ్ ఫస్ట్ వన్ కరెక్ట్ గా ఉంది. వై థింగ్స్ ఆర్ ద వే దేవర్ ఈజ్ టు అండర్స్టాండ్, వెరీ గుడ్. వాట్ పర్పస్, వై థింగ్స్ ఆర్ ద వే కరెక్ట్, వాట్ పర్పస్ 1 and 2 కరెక్ట్ గా ఉన్నాయి. వాట్ పర్పస్ దే వర్ డిజైన్డ్ టు సర్వ్, అది కూడా కరెక్టే. వర్ డిజైన్డ్ ఇస్ అబ్సల్యూట్లీ రైట్, వర్ డిజైన్ అని అనలేము, వర్ డిజైన్ అనేటువంటిదే కరెక్ట్. సో దాట్ ఫస్ట్ వన్ లో ఎర్రర్ లేదు, సెకండ్ వన్ లో ఎర్రర్ లేదు, థర్డ్ వన్ లో ఎర్రర్ లేదు. ఒకసారి చూద్దాం, అరిస్టాటిల్ బిలీవ్డ్ దట్ ద బెస్ట్ వే టు అండర్స్టాండ్, వై థింగ్స్ ఆర్ ద వే దేవర్ ఈస్ టు అండర్స్టాండ్, what purpose they were designed to serve, there is no error at all. So that our option none of these. Come on my dear friends, let us see question number 14. 14 lo em undo chuddamaya. Peacocks are not just pretty, they are pretty good.
at surviving kadu, they are pretty good by surviving. So that first one manaki error kanapadindi. Bhopal based scientists have found correct avutunda, had found after they sequenced annadu, after they sequenced have found a correct. The entire peacock genome for the first time and compare it to the other birds, so that kevalamu good at surviving kadu, good by surviving teeskundam. That is the third one. The studies of the Dravidian languages is tapuna na ikkada studies antunnao ikkada is antunnao error ayya kabatti the study of the Dravidian languages is crucial. First one, for understanding prehistory in Eurasia, as they played a significant role influencing other languages antunnadu. Sorry, significant role in influencing other language groups. Third one lo kuda error kanapadindi manaki. Malla, as they played a significant role in influencing other language groups, so that first one lo no, థర్డ్ వన్ లోను కూడా మనకి ఎర్రర్ కనబడుతోంది. కాబట్టి 1 and 3 ఎక్కడుందో ఒకసారి మనం చెక్ చేద్దాం. 1 and 3 ఎక్కడుందా అంటే సెకండ్ ఆప్షన్ లో ఉంది. మిత్రమా మరొకసారి, స్టడీ ఆఫ్ ద ద్రవిడియన్ లాంగ్వేజెస్ ఈజ్, ఆఫ్ కి ముందు ఎవరున్నారయ్యా? స్టడీ అనేటువంటిది వెర్బ్ యొక్క, ఇది సింగులర్ కాబట్టి ఈజ్ అనే సింగులర్ యూజ్ చేయాలి. కాబట్టి ఫస్ట్ వన్, అండ్ యాజ్ దే ప్లేడ్ ఏ సిగ్నిఫికెంట్ రోల్ ఎక్కడ, ఇన్ ఇన్ఫ్లుయెన్సింగ్ అదర్ లాంగ్వేజెస్. కాబట్టి 1 and 3 లో ఎర్రర్ ఉంది, కరెక్షన్ కూడా వాడే ఇచ్చున్నాడు. నా 16th వన్ లోకి వెళ్దాం. ఇక్కడ ఏ తప్పు అంటున్నాడు, ఇక్కడ కూడా ఏ తప్పు అంటున్నాడు, ఇక్కడ ఈలో మిస్టేక్ ఉంది అంటున్నాడు, అసలు కరెక్షన్ ఎక్కర్లేదు అంటున్నాడు, మిస్టేక్ ఉంది కానీ నన్ ఆఫ్ దీస్ అంటున్నాడు. చూద్దాం. They feel that farm loan waivers and rising public expenditure go against the spirit of market economics. They are appreciative of tax reforms such as GST, but sharply critical of strong measures to government exigencies may come in different ways. లో ఎర్రర్ కనబడుతోంది అన్న, ఈలో ఎర్రర్ ఉంది కావున అవర్ ఆన్సర్ ఈజ్ థర్డ్ వన్, సిడి ఏబి. నా 17th వన్, ఇన్ దైర్ రెసెట్ రోప్స్ అపియర్ టు హ్యావ్ స్ప్రంగ్, సో డు రోజెస్ అండ్ సన్ఫ్లవర్స్ అండ్ ద పీపుల్ ఇన్ ద వ్యాలీస్ యాపిల్స్ అండ్ పీచెస్ ఫ్లరిష్ to navigate choppy waters requires courage. ఎక్కడ ఎర్రర్ కనపడడం లేదు, నో ఎర్రర్ గా తీసుకుందాం, కాబట్టి నో కరెక్షన్ రిక్వైర్డ్. దట్ ఈస్ ఫిఫ్త్ ఆప్షన్. 18th వన్, ఎర్రర్ కనిపించినప్పుడు మాత్రమే చూద్దాం. ఇక్కడ డిఏఈబి అన్నాడు, సి బిఈడిఏ అన్నాడు, సి సిఈడిఏ అన్నాడు, అంటే బి. ఎక్కడ తప్పుందో చూద్దాం. Outside the hotel, mingling with the, okay, anyway, with such a depth of facilities and much less lack of inclination. Shudham, in the case of an old monastery, but visitors outside a Buddhist temple, queeing the raven is the national bird of Bhutan. Okay, A, C, D, E lu related ga unnai, B okkate రిలేటెడ్ గా లేదు, కాబట్టి మనం ఏం తీసుకోవచ్చయా అంటే బి లేని పదాన్ని తీసుకుందాం. దట్ ఈజ్ సిఈడిఏ. ఇన్ ద ఈవ్స్ ఆఫ్ ఎన్ ఓల్డ్ మ్యాన్ స్ట్రీ, ద రావెన్ ఈస్ ద నేషనల్ బోర్డ్ ఆఫ్ భూటాన్, దట్ ఈస్ సిఈడిఏ. 19th వన్, ఇక్కడ కూడా చూద్దాం. 19th వన్ లో ఎర్రర్, యు డోంట్ సీ ఎనీ లిట్టర్ లయింగ్ అరౌండ్, ఓకే, అండ్ నో సూనర్ వాజ్ ఏ బ్యాక్ ఆన్ ద అవుట్స్కర్ట్స్ ఆఫ్ ఏ, వెరీ గుడ్, Dehradun that I was greeted by, okay, mountains of garbage, probably the same garbage, okay, late evening activity in front of their balconies. So anni bagane unnai kabatti no need of correction, we can manage that. Mountains of garbage, probably the same garbage, you don't see
And no sooner was he back on the outskirts, behold, that I was greeted by mountains of garbage, probably the same garbage light owning activity in front of there. But so that no correction required. Now 20th one. A book lover was very gracious. Oh, very good. But conventional education has been one of the primary forces that has brought the world to the brink of destruction. Oh, wow. During the lit fest, the Queen Mother, everyone was very kind to me in Bhutan, ensured that I had 2 days off. So that mattam vishayamlo evaru unnecessary ga unnara and a book lover was very gracious. Correct. During the lit fest, the Queen Mother, okay. Everyone, okay. So that ikkada kuda manam B ne teesayachu so that we can take ED, AC. Now, 21st. He glanced at his cousin and the young lady visitor and they were both regarding him with a smile off. ఏమండి కజిన్ కేసి గ్లాన్స్ ఇచ్చినారు ఒకరినొకరు మర్యాద పూర్వకంగా ఇష్టపూర్వకంగా ఓకే చూద్దాం స్మైల్ ఆఫ్ షీ లుక్డ్ ఫర్ సమ్ సైన్ ఆఫ్ ఫ్రమ్ హర్ పేరెంట్స్ హోపింగ్ హర్ గుడ్ గ్రేడ్స్ వుడ్ ప్లీజ్ దెమ్ ఎస్ అమ్మాయికి మార్కులు బాగా వచ్చాయి కనీసం ఇప్పుడైనా వాళ్ళు ఒక రకమైన సైన్ పెడతారనుకుంది అంటే ఎప్రిషియేట్ చేస్తూ చూస్తారు అమ్మా నువ్వు చాలా మంచి మార్కులు తెచ్చుకున్నావమ్మా అనే చూపు చూస్తారు అనుకుంది దాన్ని ఏమనాలి అలాగే ఫస్ట్ వాక్యంలో మొదటి వాక్యంలో వాళ్ళిద్దరూ కలుసుకున్నారు కలుసుకున్నప్పుడు వాళ్ళిద్దరి మధ్య ఒకరి పట్ల ఒకరికి అటువంటి స్మైల్ ఉంటుంది అని అనుకున్నారు దట్ ఈజ్ వాట్ ఇండిజినస్ ఏమిటండి ఇండిజినస్ అంటే లోకల్ కదా అథ్లెటిక్ స్మైల్ ఏమిటండి కాబట్టి ఏం తీసుకోవాలంటే అప్రొబేషన్ అనే పదం తీసుకోవాలి అండ్ She looked for some sign of approbation. Second one. She looked for some sign of approbation from her parents, hoping her good grades would please them. The attorney came up with several far-fetched arguments in a vain attempt to buttress his weak case. Yes, 22. Malli chuddha. A dash questions antunna. Number of questions ayundali. Pregnant ante lament an ardhamu. Neglectful questions kaadu. మింగిల్ క్వశ్చన్స్ న్యాచురల్ క్వశ్చన్స్ చూద్దాం ఏ న్యాచురల్ క్వశ్చన్స్ అయితే కాదు చూద్దాం హీ వాజ్ ఇంట్రెస్టెడ్ ఇన్ ఎవ్రీథింగ్ అండ్ ఆస్క్డ్ మీ ఏ మిరాయిడ్ క్వశ్చన్స్ మిరాయిడ్ ప్లెథోరా కౌంట్లెస్ ఏ నెంబర్ ఆఫ్ న్యూమరస్ దాన్ని మిరాయిడ్ అంటాం కాబట్టి మిరాయిడ్ కరెక్ట్ రెండో దాంట్లో మిరాయిడ్ కరెక్ట్ అవునా కాదో చెక్ చేద్దాం షీ వాజ్ లైక్ ఎ ఫారెస్ట్ లైక్ ద డార్క్ ఇంటర్లేసింగ్ ఆఫ్ ద ఆక్వర్డ్ హమ్మింగ్ ఇనాడిబిలీ విత్ Myriad unfolding buds. Okay. Although few people realized it, the Dow Jones averages had reached their nadir, lowest point, zenith, highest point, and would soon begin an upward surge. Baga kendaku poyindi akkadi nunchi upward surge modalavutundi ani antunnadu. That is the least point. Bottom point that is called nadir. So that our answer is myriad questions, myriad buds, nadir. It's a point from there upward search. Existing arrangements contain what? Dash functions that can be neither seen nor replaced by the reformer. Kanipinchanatuvantivi. Reform cheyalenatuvantivi. Emitavi. Chudam. I addressed myself to one of the two warders who I suspected from certain dash indication in their faces. Kanipinchanatuvanti oka konni faces. So knew pretty well that all this star was worth. Chudam. Mootli kaadandi. Title kaadu. Most of all latent ayundal chudam. If we could identify these revolutionary movements in their dash state, we would be able to eliminate. Yes. Mundugane manam chusi unnatlaite. ప్రాథమిక స్థాయిలోనే మనం చూసినట్లయితే రుడిమెంటరీ లెవెల్ ఎలిమెంటరీ లెవెల్ ప్రైమరీ లెవెల్లోనే మనం చూసినట్లయితే రుడిమెంటరీ ఎలిమెంటరీ ప్రైమరీ లెవెల్లో మనం చూసినట్లయితే దాన్నే ప్రాథమిక స్థాయిలో మనం చూసినట్లయితే అంటున్నాడు ప్రాథమిక స్థాయిని ఏమంటారయ్యా అంటే నాజియన్ స్టేట్ దట్ ఈజ్ లేటెంట్ అండ్ నాజియన్ నౌ 24
The storm was dash. It changed the course constantly. తుఫాన్ ఎలా ఉందయ్యా స్టార్మ్ అంటే అలా ఉందిట ఎలాగా ఇట్ చేంజ్ ఇట్స్ కోర్స్ కాన్స్టెంట్ మారిపోతూనే ఉంది అస్తమాటలు విపరీతంగా చేంజ్ రాడికల్ గా మారుతోంది డ్రమటికల్ గా మారుతోంది అంటున్నాడు అలా మారడాన్ని ఏమంటారండి అంటే క్యాప్రిషియస్ అంటారు సో దట్ ఇంకా ఆలోచించిన అవసరం లేదు చదివేద్దాం ఒకసారి ఐ హ్యాడ్ నోన్ ఫ్రమ్ ద టైమ్ వెన్ ఐ కుడ్ స్పీక్ దట్ మై సిస్టర్ ఇన్ హెర్ క్యాప్రిసియస్ అండ్ వయలెంట్ క్యూయర్షన్ వాజ్ అన్జస్ట్ టు మీ Her seas of illness left her languid and pallid, pale, neerasanga, kadalalekunda, sloga tayarindi. Languid and pallid, correct. Question number 24th, option number 4, now question number 25. Many of the characters portrayed by Clint Eastwood are dash types, 820 types, pakkana cheptunnadu. Strong men, a few words, ekku maatladaru, chala takku maatladaru, strong men. మనం మాట్లాడుకున్నాం మాటలు తక్కువైతే పెద్దగా టెర్స్ అనే పదంలో చెప్పుకున్నాం తక్కువగా మాట్లాడడాన్ని ఏమంటారయ్యా అంటే లాకోనిక్ అంటారు దాన్ని మనం సూటిగా సుత్తి లేకుండా స్ట్రైట్ పాయింట్ మాట్లాడడాన్ని లాకోనిక్ అంటారు ఇక్కడ ఖచ్చితంగా లాకోనిక్ వ్యాన్ హెల్సింగ్ ఈజ్ లాకోనిక్ హీ టెల్స్ ద ఫార్మర్స్ దట్ హీఈస్ హర్రింగ్ టు బిస్ట్రిడ్జ్ అండ్ పేస్ దెమ్ వెల్ టు మేక్ ద ఎక్స్చేంజ్ ఆఫ్ హార్సెస్ ఇట్ ఈస్ ద రిజల్ట్ ఆఫ్ జక్స్టాపొజిషన్ ఆఫ్ కాంట్రాస్టింగ్ కలర్స్ జక్స్టాపోజ్ అంటే అర్థము జాయిన్ జక్స్టాపోజ్ ఆఫ్ కాంట్రాస్టింగ్ కలర్స్ బ్లాక్ అండ్ వైట్ రెండింటిని కలపడమే అవి రెండు కాంట్రాస్ట్ కలర్స్ రెండింటిని కలుపుతున్నాడు దట్ ఈజ్ జక్స్టాపోజ్ జక్స్టాపోజ్ మీన్స్ ఎ జాయిన్ జాయిన్ అని అర్థం వస్తుంది నౌ ఫైనల్లీ ద రిటైరింగ్ జడ్జ్ would address the assembly ante chalamma would address to the assembly kaadu would address the assembly and share his own experiences and advice for the future neeku maro doubt ostundi experiences annaru advice antunnaru anavachcha advice ki plural ledhu kadamma many advice antam some advice antam kabatti experiences and advice lo e vidhamaina mistake ledhu kaani finally The retiring judge would address to the assembly kaadu, would address the assembly ante saripothundi assembly ni address cheyabothunnadu kabadi error ekkundaya ante b lo kanapadutundi now 27th one it is too early to talk or indulge in wishful thinking about future calculations let us first contest the elections and win a sizable number of seats in order to being able to form a government ekkada error kanapatledu marokka sari chuddam it is too early to talk very good or indulge okay in wishful thinking about future calculations idu chaala early avutundi ippude dani gurinchi maatladukodam let us first contest mundu potiki nilabadam contest the elections and win a sizable number of seats okay in order to being able to form a government in order to with a view to in addition to ilantivi vachinappudu being raavadamlo tappaledu nanna kabatti no error the measure is aim at kaadu the measure is aimed at b plus v3 the measure is aim at kaadu the measure is aimed at question number 29 When Mr. Tam Hanker realized she was not going to change her mind, Ron wound a handkerchief around her throat from behind and strangled her till she stopped moving. Mitrama ikkada manchu pettichinadu. Was not going to change her mind lo past tense kanapadutundi. Ikkada wound aneetuvanti oka padanni ichinadu. Strangle anedi kachithanga V1. కాబట్టి అది ఏమవ్వాలయ్యా అంటే అది కూడా V2లోకి మారాలి స్ట్రాంగిల్డ్ హెర్ టిల్ షీ స్టాప్డ్ మూవింగ్ దట్ ఈజ్ స్ట్రాంగిల్ హెర్ కాదు స్ట్రాంగిల్డ్ గా తీసుకోండి దట్ ఈజ్ డి ఇన్ ఏ సెంటెన్స్ ఆల్ ద వెర్బ్స్ షుడ్ బి ఇన్ ద సేమ్ ఫామ్ హీ హాజ్ ప్రొడ్యూస్డ్ డజన్స్ ఆఫ్ రీసెర్చ్ పేపర్స్ అండ్ అంటిల్ రీసెంట్లీ నో అండ్ అంటిల్ రీసెంట్లీ కాదు అంటిల్ తీసి స్టేట్మెంట్ చదువుదాం మీనింగ్ వచ్చినట్లయితే అంటిల్ అన్నెసెసరీ అవుతుంది
He has produced dozens of research papers and recently continued to review and edit for different ecology journals. Absolutely right. మరి ఎందుకు అంటే వాడినాడు చూద్దాం. హీ హాజ్ ప్రొడ్యూస్ డజన్స్ ఆఫ్ రీసెర్చ్ పేపర్స్ అంటిల్ రీసెంట్లీ కంటిన్యూ టు రివ్యూ. నో అండ్ రీసెంట్లీ కంటిన్యూడ్ అని అందాము, అంటిల్ ఎలిమినేట్ చేద్దాం నౌ. సో దట్ ఇక్కడ కూడా మనకి ఎక్కడ కనిపిస్తోంది, బి అనే పార్ట్ లో ఎర్రర్ కనబడుతోంది. సో దట్ దట్ ఈస్ ద రాంగ్ వన్. నౌ బై దిస్ వీ కెన్ సీ క్వశ్చన్ పేపర్ నెంబర్ 754 ఫర్ ద ఎస్బిఐ పిఓ ప్రిలిమ్స్ ఈజ్ ఓవర్. ఫస్ట్ క్వశ్చన్ నెంబర్ 1 to 10 చూసినాము. దిస్ ఈజ్ అబౌట్ లాంగ్వేజ్ అండ్ న్యూస్ పేపర్. అందులో మనము ఐ థింక్ థర్డ్ క్వశ్చన్ అనుకుంటా. థర్డ్ క్వశ్చన్ చూడగానే చాలా ఈజీగా అర్థమైంది మనకి ఏంటంటే, థర్డ్ క్వశ్చన్, థర్డ్ క్వశ్చన్ లో 4 tenets ఏంటి అని ఫిఫ్త్ ఆప్షన్ ఆల్ రాబోయి ఇచ్చినప్పుడు దాన్ని చదవవలసిన అవసరం లేదు. అలాగే మనం క్వశ్చన్ నెంబర్ 2 చూసినప్పుడు 1604 కనపడింది కాబట్టి డైరెక్ట్ గా ఆన్సర్ కి వెళ్ళవచ్చు. క్వశ్చన్ నెంబర్ 4 లో 1665 కనపడింది కాబట్టి పారాగ్రాఫ్ చదవకుండానే ఆన్సర్ చేయొచ్చు. వరల్డ్ అసోసియేషన్ ఆఫ్ న్యూస్ పేపర్స్ కనిపించింది కాబట్టి ఇది కూడా పారాగ్రాఫ్ చదవకుండా ఆన్సర్ చేయొచ్చు. లండన్ 66 కనపడుతోంది కాబట్టి పారాగ్రాఫ్ చదవకుండా ఆన్సర్ చేయొచ్చు. డిసెమినేటింగ్ అనే పదం డైరెక్ట్ గా కనపడుతోంది కాబట్టి ఆ వాక్యం దగ్గరికి వెళ్ళి చదివి చెప్పొచ్చు. 8th యాక్సెసిబిలిటీ కూడా సేమ్. 9th 1, 10th 1 కూడా డైరెక్ట్ చదవచ్చు. అంటే యాక్చువల్గా ఈ పారాగ్రాఫ్ చదవకుండానే ఆన్సర్ చెప్పొచ్చు. నీకు వచ్చిన ప్రాబ్లం క్వశ్చన్ నెంబర్ 1 లో లాంగ్వేజ్ ఎవాల్వ్డ్ ఇంటూ అనే దానికి మనం ఎక్కడ చూడాలా అంటే ఫస్ట్ 1 ఎవాల్వ్డ్ దగ్గరికి వెళ్తే మనకి ఈజీగా అర్థమైపోయేది. సో దట్ ఈ రీడింగ్ కాంప్రిహెన్షన్ చదివిన తర్వాతే ఆన్సర్ చేయాలంటే అక్కర్లేదు. మరొకసారి 1 లాంగ్వేజ్ ఎవాల్వ్డ్ ఇంటూ పైన కనిపిస్తోంది. 2nd 1కి వచ్చినప్పుడు 1604 ఎక్కడుందో అక్కడికి వెళ్తే సరిపోతుంది. ఇక్కడ ఎస్ ట్రూ న్యూస్ పేపర్ గురించి ఏమన్నారు అని అడిగినప్పుడు అక్కడికి వెళ్ళినట్టు సరిపోతుంది. అయినా కానీ ఇక్కడ 4 tenets అని క్వశ్చన్ అడిగినప్పుడు ఆల్ ద అబోవ్ అని ఆన్సర్ చెప్పొచ్చు. 1665 హియర్ ఇట్ ఈజ్ వరల్డ్ అసోసియేషన్ ఆఫ్ న్యూస్ పేపర్స్, హియర్ ఇట్ ఈజ్ 1666, హియర్ ఇట్ ఈజ్ డిసెమినేటింగ్ అండ్ యాక్సెసిబిలిటీ అండ్ ఎవాల్వ్డ్ అండ్ ఎగ్జిస్టెడ్. యాక్చువల్గా మీరు పేపర్ చేసినప్పుడు 20 నిమిషాల్లో ఈ పేపర్ కంప్లీట్ అవ్వాలంటే ఇక్కడ ఆర్సీ చదవకుండానే ఈ ఆర్సీ మొత్తాన్ని ఆన్సర్ చేయొచ్చు. దానికి కారణం ఏంటంటే క్వశ్చన్ ఆన్సర్స్లోనే మనకి అవకాశం ఇచ్చాడు. 11th 1 ఇక్కడ చాలా ఈజీ. ఇచ్చినటువంటి దానికి కింద మరొక అవకాశం ఇచ్చాడు. ఐదర్ దిస్ వన్ ఆర్ దిస్ వన్, ఏదో ఒకటే కరెక్ట్ అవ్వాలి. గివెన్ 1 అయినా అవ్వాలి, 1, 2, 3 అయినా అవ్వాలి. జాగ్రత్తగా చెక్ చేసుకున్నప్పుడు ఆ రెండింటి మధ్యలో ఏది కరెక్ట్ అనుకుంటే అది. ఇది లైక్ ఫ్రాజల్ రీప్లేస్మెంట్లో ఉంది. 16th 1 ఇక్కడ ఒకటి అనవసరమైనటువంటి ఒక పదం ఉంది, ఆ పదాన్ని తీసేయాలి. కొహరెంట్ పారాగ్రాఫ్ అన్నాడు, గమనించండి. కొహరెంట్ పారాగ్రాఫ్ అన్నాడు కాబట్టి నేనేం చేశాను, ఐదిటిలో ఏది ఎవేగా ఉందో చూసి దాన్ని తీసుకుంటూ పోయా. 5 ఒకే దానికి రిలేటెడ్ అయితే కానీ నో కరెక్షన్ రిక్వైర్డ్కి వెళ్ళాము. 5 అలా కాకుండా ఒకటి మాత్రము అన్నెసెసరీ ఫ్రేజ్ ఇచ్చినాడు, అన్నెసెసరీ ఫ్రేజ్ మాత్రమే తీసేయాలి. అన్నెసెసరీ ఫ్రేజ్ పారాగ్రాఫ్ అవ్వకుండా. 21 ఇంక ఇక్కడి నుంచి మనం చూసినప్పుడు ఎస్ యాక్చువల్గా దీన్ని చేయడానికి కూడా ఈజీ మెథడ్ ఏంటయ్యా అంటే థర్డ్ వన్ ఒకటి చదువుకుంటే చాలు. ఎందుకంటే ఫస్ట్ బ్లాంక్లో సెకండ్ బ్లాంక్లో ఫస్ట్ వర్డ్, థర్డ్ బ్లాంక్లో సెకండ్ వర్డ్, థర్డ్ బ్లాంక్లో ఏదైనా సూటబుల్ అయిందంటే అది ఓకే అవుతుంది. దట్ ఈజ్ అప్ టు 25th. 26th వచ్చినప్పుడు ఎర్రర్ లొకేషన్ చేశాం, ఇట్స్ వెరీ ఈజీ. సో దట్ దిస్ ఈజ్ అవర్ క్వశ్చన్ పేపర్ నెంబర్ 754, దట్ ఈజ్ ఎస్బీఐ పిఓ ప్రిలిమ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. Meet you again. Thank you very much.